আজিয়ে মোক্ষম সুযোগ, মুস্তফার দরবারত মুস্তফার আওলাদ যেত্তে ফাই। ও বাজান, আজিয়ে লিখিত অ্যাপ্লিকেশন ন, অন্তর দিয়েরে অন্তরর অ্যাপ্লিকেশন। ও বাজান, আঁই তো লিপিবদ্ধ গরি ফেলাই। মাইজভান্ডারের মিলন মেলা, অলি আল্লাহর বীজ তলা। মাইজভান্ডারের মিলন মেলা, অলি আল্লাহর বীজ তলা, শেরে খোদা আলীর সদকা দে, ও হযরত কিবলা, শেরে খোদা আলীর সদকা দে, ও মঈন বাবা, মদিনার গোলামি, মদিনার গোলামি আমায় দে, ও মঈন বাবা, মদিনার গোলামি। স্বর্ণ চাঁদি রূপা চাই না, চরণ ধূলি এই কামনা। স্বর্ণ চাঁদি রূপা চাই না, চরণ ধূলি এই কামনা। ভাঙ্গা তকদির, ভাঙ্গা তকদির জোড়া লাগাই দে, ও মঈন বাবা, মদিনার গোলামি, মদিনার গোলামি আমায় দে, ও মঈন বাবা, মদিনার গোলামি। খোদার কসম, আতিক্কে কুটকুড়ে আশেক, বকুল লই বাজাই, যা যা ফুয়া, হইয়ুম, হইয়ুম, হইয়ুম। ইমানর মধ্যে জোশ ফরি গেইয়ে, আবার চুমু দিলাম বড় গরি হন সুবহান। এই মোক্ষম সুযোগ, আঁই এরাদা লাগাই ফেলাই। ইয়া রাসূলুল্লাহ, যদি আওলাদে রসুল মঈন বাবার আরাধনা ইয়ান আঁর অ্যাপ্লিকেশন অয়, অনর দরবারত আপিল, আঁই মদিনাত্তুন বিদায় লইবার আগে আঁর মুস্তফায় আঁর সালাম উইন্নে আঁরে হঅন ন ফরিবো, আঁরে সরাসরি জোয়াব দঅন ন ফরিবো। খোদার জাতর কসম, ইয়া রাসূলুল্লাহ, হনো এক্কান সুরতে আঁই গোলামর বাচ্চা গোলাম আখেরি মিলাদ গইজ্জুম। ওই মিলাদর জোয়াব অনে নবীয়ে দিবেন। হনো উগ্গা সুরতে আঁর হাছে ফোঁছন ফরিবো সংবাদ। এই অ্যাপ্লিকেশন গরি ফত্যেক দিন 12টার ফরে যেত্তে মদিনা শরীফর চারি কিনাদ্দি গুম্বদে খদরা চাই চাই চোগুর ফানি ফেলাই ফেলাই অঝর ধারায় সালাম দির। খোদার কসম পাগল আরেফ লাহুরির মাধ্যমে আঁর নবীয়ে মুরাকাবাত্তুন তুলি ফাটায়, "आरिफ, जल्दी बाहर निकल जाओ। कुछ आशिकों की तरफ से हम पर सलाम भेज हो रहा है, तुम भी साथ मिलके सलाम भेज के आओ।" এক্কানা বড় গরি হন না সুবহানাল্লাহ। আরেক্কানা বড় গরি হন না। বউত দিন রিসার্চ গরি চাইলাম দে ইবে মঈন বাবার যে সনদ আর হুজুরর মারফতে অ্যাপ্লিকেশন গইজ্জিলাম। এই বছর আঁর মুস্তফায় আঁরা 17 জন, উগ্গা মাইয়া আছিল 45-র ঊর্ধ্বে বয়সী, পর্দা দিয়ে আঁরার ফিছে ফিছে ফত্যিন রাতি বেলা চুরি গরি ন ফাইত্তো। ইবা আঁর নবীর বড় আশেক। যেত্তে মুস্তফার দরবারত যাইবাল্লাই বাইর অইতাম, ইবার মনে রাইত দিন ঘুম ন যাইতো মাইয়াফুয়া। শুধু ইয়া নবী সালাম ফরিবাল্লাই। আল্লাহু আকবার। যেহেতু বাদ দি, মাইয়াফুয়ারে 10-20 হাত দূরে গরি হাঁডাই দি, আর আঁর নবীরে সালাম দিতাম। আরেফ লাহুরি, আঁত্তুন 2-3 ইঞ্চি লাম্বা অইবো আরো। পাকিস্তানি, লাহুর বাড়ি। আতিক্কে দুঁরিয়াই বেড়াই ধরি, ইক্কেতে, ইক্কেতে, ইক্কেতে। ফইল্লে 1 নাম্বারর মধ্যে উয়ারে মিলাদ গরি সরাসরি, "हज़रत, आपका नाम क्या है?" বেটা, এন্দি হজরত হইয়্যি, এন্দি বেটা হইয়্যি। আঁত্তে আতিক্কে ডিফিকাল্ট, আরো কিছু রাজ আছে, সময় বাড়িবো দে ন হই দি, আরেক সময় দর দিলে না তে। আল্লাহু আকবার। बाबा, हमारा नाम की क्या जरूरत? बेटा, तुम पहले बताओ, तुम कहाँ का रहने वाले? আঁই হইলাম দে, बताना कुछ नहीं, हम बंगाली हैं। सुबहानअल्लाह। बंगाली? तो बंगाली ऐसा कैसे उर्दू तलफ़्फ़ुज़ करते हैं? আচ্ছা হযরত জি, وہ بنگالیوں کے لیے کوئی سختی نہیں ہے، بہت ایزی معاملہ ہے بنگالیوں کے لیے، ہر زبان میں بات چیت کرتے ہیں۔ ہائے، اور ہم لاہوری ہوں۔ تو آپ رو رہے کیوں؟ جب بتاؤ پہلے، تمہارا نام کیا ہے بیٹا؟ تو ہم نے آپ کو زبان سے نکلا کہ ہم بیٹا ہوں تو آپ میرا بابا ہو۔ سبحان اللہ۔ تو بتائیے، پوچھنا کیوں؟ وہ جب بیٹا ہم آیا نہیں، ہم کو بھیجا گیا۔ ہم آیا نہیں، ہم کو بھیجا گیا۔ حضرت جی، کس نے بھیجا؟ تو مصطفیٰ نے بھیجا۔ میں ریاض الجنہ میں مراقبہ کرتے رہا، اسی وقت مصطفیٰ کو دیکھ رہا ہوں، خود مصطفیٰ نے سلام کا جواب دے رہا ہے۔ بہت جلوہ افروز ہو کے مجھے بتایا، عارف تم باہر نکل جاؤ، کچھ حضرات کی طرف سے، عاشقوں کی طرف سے مجھ پر سلام بھیج ہو رہا ہے، ان حضرات کے ساتھ تم مل کے سلام بھیج کر۔ জোরে বলবেন না সুবহানাল্লাহ। এত্তে হইলজা কি এডে থাইবো না? গরাই গরাই হাঁদন শুরু গরি, আল্লাহু আকবার। কি হলি তুই? अच्छा बाबा, तू पहले बता ना, हमने कौन अल्फाज से सनाख्वानी किया मुस्तफा को? ফইল্যার শের যেত্তে হই ফেলি, আল্লাহু আকবার। আঁর মনে আঁর হইলজা সহ ছিরি ফরি যারগই, সুবহানাল্লাহ। প্রথম নাতর কলি আছিল নি, بخت کا چمکے ستارہ، حاضری کا ہو اشارہ، دیکھ کر روضہ پیارا، پھر کہے غلام تمہارا، یا نبی سلام، یا رسول سلام، یا حبیب سلام، صلوات اللہ۔ অবুক, অবুক, অবুক। আতিক্কে হইলজা টানি ছিরি ফেলার। ফইল্যার নাতি বেক জান্নাতুল বকি শরীফর ছাতা সতুন যুন আছে, হাম্বা যুন আছে, মাইক দি ফইল্লেও তো রিয়াজুল জান্নাত ফইজ্জন্ত আওয়াজ ফোঁছি ন ফারে। ইবা রিয়াজুল জান্নাত বই আঁই আসানরে যাই بخت کا چمکے ستارہ শের ফইজ্জি দি। ইবা কেনে জানে? হদে খোদার কসম, তোরা সালাম দর, আঁরা তোর নসিব গরি ন ফারি। আঁর নবীয়ে ঢুলি ঢুলি চার ইয়ারে মুস্তফা লই সিদ্দিক আকবররে দেক্কি, ফারুক আজমরে দেক্কি, মাওলা আলীরে দেক্কি, হযরতে উসমান গনিরে দেক্কি। আঁর নবীয়ে ঢুলি ঢুলি তোরার ওয়ালাইকুমুস সালাম ইয়া উম্মতি হই হই উত্তর দের। এক্কানা বড় গরি সুবহানাল্লাহ না। নবী মরা না জেতা? তো যে নবীয়ে গোলামর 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 ফোয়ার এইল্যা যুদি উম্মতর মিক্কে ছায়া দিত ফারে দে হয়, তো ইমাম হোসাইনরে নবীয়ে বাঁচাই ন ফারে দে না? মাতন না। হোসাইনি কনফারেন্স আল্লায় ঘটাই দে 1450 বছর ফরে অনর বুলবুলি ফারা জমাদার বাড়ি শাখা ন। কিয়ামত ফইজ্জন্ত ইমাম হুসাইনর প্রেমত ফরিয়েরে যারা তেসেলি বানাইবো, খিচুড়ি বানাইবো, গরু জবে গরিবো, ছঅল জবে গরিবো, মইষ জবে গরিবো, মুরগি জবে গরিবো, দুরুস বানাইবো, বিভিন্ন আদান প্রদান গরিবো। ন, ন, 10 তারিখকে দিনত বই মানুষরে হাবাই ন ফাইল্লো, নিজর ফ্যামিলি লইয়েরে হাইবো। ইমাম হুসাইনর উঅরে হানা সওয়াব ইন ফোঁছাইবো। আঁর নবীয়ে হদ্দে, ومن مات على حب آل محمد قبره مزار ملائكة رحمة। আঁর নবীয়ে হদ্দে, পৃথিবীর জগতত বই গম্বুজর দরকার নাই, দেওয়ারর দরকার নাই, সাধারণ যুদি বুলবুলি ফারার ফোরার জমিনত কবরস্থান অয়, 70,000 ফেরেস্তায় ইবারে মাজার বানাই, নিত্য নতুন ফেরেস্তায়, এক ন, দুই ন, 70,000 ফেরেস্তায় জিয়ারতগাহ বানাইবো। বড় গরি হঅ না সুবহান। ইমাম আলী মকাম হুসাইন, 56 বছর 5 মাস 5 দিন বয়স, 61 হিজরির 10ই মুহররম বানাইলে। মওলা, কি প্রয়োজনীয়তা ছিল? ইমামে হুসাইনের ভালোবাসা, প্রেম, মোহাব্বত আল্লাহর নবীর কাছে কি কম, না তুমি মুনিবের কাছে কি কম? উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। মনোযোগ চাই, উত্তর দিতে হবে। আমি কিন্তু অন্য অন্য খানের মতো ওয়াজ করব না আজকে। মোদ্দা কিছু কথা টেনে নিয়ে আসবো, যা আপনাদের কাজে আসার সুযোগ হতে পারে। আলহামদুলিল্লাহ বলবেন না? সারা বিশ্বের মধ্যে মিডিয়া ব্যক্তিরা ওরা ভালো করে জেনে ফেলেছেন, কোনো আলেমের বুলি দিয়ে নয়, এটা হাসান রেজাই উপস্থাপনা করেছেন। আলহামদুলিল্লাহ বলেন না? ওয়ালা ফখর, এটা আমার কোনো গর্বের মামলা নয়। কারণ কোরআনকে যত রিসার্চ করা হয়, কোরআন তত নিত্য নতুন কথা ব্রেনের মধ্যে বসায় দেয়। ঠিক কিনা বাবারা? আজকে মুসলমানদের পতন কেন ঘটতে লাগলো? وہ زمانے میں معزز تھے مسلمان ہو کر، وہ زمانے میں معزز تھے مسلمان ہو کر، اور ہم خوار ہوئے، اور ہم خوار ہوئے تارکِ قرآن ہو کر، اور ہم خوار ہوئے تارکِ قرآن ہو کر۔ উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। ওরে জগৎবাসীরা, সারা বিশ্বের জমিন করতলে ছিল মুসলিম মিল্লাতের, ঠিক কিনা? আদম সফিউল্লাহ থেকে ঈসা রুহুল্লাহ পর্যন্ত বিশ্বের বৃহত্তম বিজয়ী মুসলমানের কারণে। জোরে বলুন না সুবহানাল্লাহ। আজকে অমুসলমানরা আমাদের বিজয় পতাকা ছিনে নিয়ে সারা বিশ্বের প্রভুত্ব অর্জন করে ফেলল। মূলত যদি একবার গোছাইয়ে দেখতে যাই, আমার মুস্তফার রীতিনীতি অমুসলমানরা কেড়ে নিয়ে নিল, আর মুসলমানরা অমুসলমানের রীতি ধারণ করে নিলাম। উচ্চ আওয়াজ দিয়ে বলবো না নাউজুবিল্লাহ। এই কারণে মুসলমানদের মামলা ভিন্ন হয়ে গেল। এমন একটি সময় আমাদের মুসলিমদের মাঝে ছিল, প্রত্যেক দিন সকালবেলা ফজরের আজানে যখন মুয়াজ্জিন বলতো, "আসসালাতু খায়রুম মিনান নাওম", ঠিক কিনা? আরো জোরে বলতে হবে। আল্লাহু আকবরের ধ্বনি হতো, "আসসালাতু খায়রুম মিনান নাওম" বলে মুয়াজ্জিন এলান দিতেন। মা বলতেন, বাবা বলতেন, দাদা দাদি বলতেন, "উঠে যাও, ঘুম ছেড়ে দাও, নাতি নাতনি, পুত্র পুত্রবধূ, সবাই ঘুম ছাড়ো, মেহমান হলেও উঠে যাও, নামাজ আদায় করো।" উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। আর নামাজ যখন খতম হয়ে গেল, নাস্তার ইন্তেজাম হবে, বলে যে, "খবরদার, আল্লাহর কোরআন থেকে একটি আয়াত হলেও তেলাওয়াত করো।" ঠিক না বেঠিক? একটু জোরে বলতে হবে। দাদিরা বলতেন, দাদারা বলতেন, না, নাতি নাতনির সাথে মহব্বতের রাগ, তোমরা সূরা ইয়াসিন তেলাওয়াত করো, সূরা রহমান তেলাওয়াত করো, সূরা মুজাম্মিল তেলাওয়াত করো, আছে না? সূরা মুলুক তেলাওয়াত করো। এখন তো আয়াতুল কুরসিও যদি জিজ্ঞাসা করে, অনেক মা বোনরা মুখস্থ দিতে পারে, ঠিক কি না? আর একটু জোরে বলতে হবে। এটা কি মুসলমানদের বড় লজ্জার ব্যাপার না? আর একটু জোরে বলেন না। এটা কি সম্মানের ব্যাপার না লজ্জার ব্যাপার? যে আয়াতুল কুরসি যত বড় বৃহত্তম চাতরাল জিন হোক, পরী হোক, দৈত্য হোক, দেও হোক, চ্যালেঞ্জটুকু রাখেন, একবার পরে একবার, শোয়ার আগে, ঘুমের আগে আয়াতুল কুরসি শুধু তেলাওয়াত করে একবার হাতের তালুর মধ্যে ফুঁক দিয়ে বড় আওয়াজ একটা তালি লাগাইয়ে দেন। এইরকম তিনবার পড়ে আপনি শয়ন করবেন, দুনিয়ার জগতের কোনো মৌলবী মোল্লা লাগবে না, জিন পরী দৌড়াবার জন্য আর কেউ লাগবে না। যতটুকু আওয়াজ যাবে, সকাল ফাটা পর্যন্ত কোনো ইবলিশামী জিন, পরী, দৈত্য, দানব, বোবা জিন আপনাকে ধরতে পারবে না। ঠিক কি না? এমনে না, আপনার মহব্বত থাকতে হবে। হিন্দুরাও কোরআন পড়ে না, বুদ্ধরাও কোরআন পড়ে না, তো সবার তেলাওয়াত কি মুসলমানের তেলাওয়াত হবে? না, না, না। এই জন্য বন্ধুরা, বাবারা, ভাইরা আমার, কথার প্রসঙ্গ ঢুকি ইঙ্গিত দিয়ে রাখলাম, ওই যুগে মুসলমানের নারী পুরুষরা, মা বোনরা, বাবা ভাইরা, একজনে ইনকাম চালিয়ে যেত, ঠিক না? বাবা একজন, দাদা একজন, ভাই একজন, আর আমরা আমোদ ফুর্তি করতাম বাবার ইনকাম দিয়ে, ভাইয়ের ইনকাম দিয়ে। ঈদ চলতে লাগলো, পরব চলতে লাগলো, কোরবানি চলতে লাগলো, রমজান চলতে লাগলো, মেহমান নওয়াজি চলতে লাগলো, অভাব বলতে নাই। বন্ধু, অনেকদিন রিচার্জ করলাম, আজকে ফ্যামিলির মধ্যে নাতিয়ে কামায়, দাদায় কামায়, বাবায় কামায়, বিবিয়ে কামায়, পুত্র কামায়, পুত্রবধূও কামায়, ঠিক কিনা? এত ইনকাম করা সত্ত্বেও নাই, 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 অভাব, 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 ঠিক না? আপনাদের এখানে মনে হয় অভাব নাই, আছে নি? মামলা কি? একজনে ইনকাম করে বিল্ডিং বাড়িয়েছিল, জমি দাঁড়িয়েছিল, সবকিছু ঠিকঠাক ভাবে চলতাম। আজকে আমাদের এই অপূর্ণতা কেন? অনেকদিন রিসার্চ করে তালাশ করে পেলাম। ও আমার যুগের মা বোনরা, বুলবুলি পাড়ার জমাদার বাড়ির মইনিয়া যুব ফোরামের বন্ধুরা, খোদার কসম চ্যালেঞ্জটুকু রাখলাম, আগামী কাল থেকে ফজরের নামাজটা যথাসময়ে আদায় করেন। পৃথিবীর জমিনের মধ্যে আল্লাহর ওলি হওয়ার জন্য আমি অনেক নির্ণয় করে তিনটা জিনিস পেয়ে গেলাম। শুনতে কি রাজি? একটু জোরে বলতে হবে। আঁই সাতগাইয়া ফোয়াবা, অনরে রওজান আরো বাড়ি। ইত্তুন মাত্র ফারুলি রওজান, ঠিক না বেঠিক? তো অনরা এইল্লা গরি আওয়াজ ন গইল্লি, ঝরর গায় ঝর চলক, তুয়ানর গায় তুয়ান চলক, আঁরার গায় আঁরা চইল্লুম দে না, ঠিক না বেঠিক? যিবা আইন ন ফারিবে ফোরা ফোয়াইল্লে দেরি, ইবা বউ ফলা, ইবা গুম ফলা, ইবা দোরা ফুদ্দা আঁদা আবার বাইচ্চা অইবো দেরি। আঁরা বেক্কুন হোসাইনি মুসলমান। ঠিক না বেঠিক? আঁরা কি এজিদি মুসলমান না? তো ইমাম আলী মকাম হোসাইন 61 হিজরিত কারবালার জমিনত যুদি আজিয়ার টাইম ইবা অইতো, আঁরা মুখে হই দি ঠিকই, আঁরা জান দিবাল্লা যাইতাম গই। আদৌ যুদি আঁসা আঁসা জান দিবাল্লা যাইতাম না নে? ন মাতে। যারা ইমান আছে, ইনশাআল্লাহ, জান দিবাল্লা কিল্লা যাই ন ফাইত্তাম? শাহাদাত آخری منزل ہے انسانِ سعادت کی۔ বলবেন না সুবহানাল্লাহ? شہادت آخری منزل ہے انسانِ سعادت کی، وہ خوش قسمت جنہیں مل جائے دولت شہادت کی، وہ خوش قسمت جنہیں مل جائے دولت شہادت کی۔ صلاۃ یا শাহাদাত হলো মুমিনের আখেরি অ্যাওয়ার্ড। আরেকজনের গর্দানে পাহারা দিয়ে জান্নাতে ঢুকে যায়। জোরে বলুন না সুবহানাল্লাহ। কুকুরের মৃত্যু, শৃগালের মৃত্যু, বানরের মৃত্যু, এই মৃত্যুর কোনো দাম আছে নি? আর হাতির মৃত্যুর দাম আছে না নাই? হাতি মইল্লেও হইল্লা গরি মরে অবা, বড় গরি হন না। তা আঁরা কি অনর এই ইয়েল কুত্তার বাইচ্চা না? আঁরারও মা বাবার দাম আছে না নাই? এক্কানা বড় গরি হন না। ইমাম আলী মকাম হুসাইন বিশ্বের জগৎকে বুঝাই দিলেন, খবরদার, আমি মওলা আলী, যার লকব হলো শেরে খোদা। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। শেরে খোদা, আল্লাহর বাঘ। ইমামে আলী মকাম হুসাইনের বাবা। আর মা যদি বলতে হয়, বাবা যদি বলতে যাই, 10 জন জান্নাতির মধ্যে একজন জান্নাতি। মার মামলায় গেলে সৈয়দাতুন নিসা মিন আহলিল জান্নাহ। উচ্চ আওয়াজ দিয়ে বলেন না সুবহানাল্লাহ। যেন জগৎবাসীরা সারা বিশ্বের জগৎকে আনুকির মধ্যে ঠেলে দেয়। ইমামে হুসাইন ইয়াজিদের ইসলাম থেকে হুসাইনি ইসলাম বানিয়ে দেওয়ার জন্য আজকে 1450 বছর পরে মইনিয়া যুব ফোরাম বুলবুলি পাড়া জমাদার বাড়ির এই শাখা করবে। অন্য কেউ না জানলেও আমার আল্লাহ এবং নবী জানে কি জানে না? আর একটু জোরে বলতে হবে। এই জন্য বন্ধুরা, বাবারা, ভাইরা আমার, ইমামে আলী মকাম হোসাইনকে সরাসরি নেমে গেলাম। إن الذين يؤذون الله ورسوله لعنهم الله في الدنيا والآخرة وأعد لهم عذابا مهينا। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। আল্লাহর কোরআনের স্পষ্ট আয়াত। দীর্ঘদিন রিসার্চ করলাম, দেখা যাচ্ছে আওলাদে রসুলের দিকে চলে যাচ্ছে প্রতিটি হরফ। সেই জন্য ইঙ্গিত দিয়ে রাখলাম মাওলা, সারা বিশ্বের জমিনে সেরা দামি সম্পদ, আল্লাহ দামি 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 কোনটুকু বানাইলে, আল্লাহর কোরআন এলান দে, এই বিশ্ববাসীরা দুনিয়ার জমিনের মধ্যে মা না, বাবা না, প্রেসিডেন্ট না, মন্ত্রী না, এমপি না, পানি না, অক্সিজেন না, নাইট্রোজেন না, হীরা না, মণিমুক্তা না, স্বর্ণ না, চাঁদি না, রূপা না, এ মণি কি বানাইলে? আজকে তো মইনিয়া যুব ফোরাম বুলবুলি পাড়া জমাদার বাড়ি শাখার বড় এলানটুকু হয়ে গেল। জগৎবাসীরা হুঁশিয়ার সাবধান, আমার মুনিব মাওলা ডিক্লারেশন দিয়ে দিলেন, এই বাতিল ফিরকার গোষ্ঠীরা হুঁশিয়ার সাবধান, সুন্নি জনতার বিরুদ্ধে মুখ খুললে আমি আল্লাহ চুনকালি লাগাইয়া দিই। ঠিক না? একটু জোরে বলবেন না? সুন্নিদের বিরুদ্ধে কথা বললে কে লাগায়? আল্লাহ চুনকালি। যারা দো ফুরনুর বাড়ি লাগায়, হন না? যারা দো ফুরনুর বাড়ি দেয়, ঠিক না বেঠিক? বাতিল ফিরকার গোষ্ঠীরা একটু মনোযোগ দিয়ে শুনেন। সরাসরি আল্লাহর কাছে গেলাম, হীরার টুকরার চাইতে দামি আর কিচ্ছু নাই, প্রেসিডেন্ট, মন্ত্রী, মা বাবার চাইতে দামি আর কিছু নাই, সর্বশেষ জানের চাইতে দামি আর কিছু নাই। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। মুনিবের কাছে জিজ্ঞাসা করতে গেলাম, ওগো মুনিব মাওলা, একটিবার উত্তর চাই, সারা বিশ্বের জগতের মধ্যে দামি সম্পদ যত বানাইলে, সেরা দামি কোনটুকু বানাইলে জানতে মন চাই। সুবহানাল্লাহ। আমার একজন মিডিয়ার ভাই ছাড়া আপনারা বলেন তো দেখি, একজন বলেন, সারা বিশ্বের মধ্যে দামি সম্পদ, দামি, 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 মাও না, বাবাও না, জানও না, হ্যাঁ, ইমান আর নামাজ। আর একজনে দুইটা বলবেন না, ধরা খেয়ে গেলেন। আমাদের সুন্নিরা কোথায় যাবেন? আর বাতিল ফিরকার বাবারা ভাইয়েরা, একটু হানর খইরগিন লারিয়েরে এক্কানা গরি হানত ঢুকন। রাঙ্গুনিয়ার জমিনত যারা নবীর শান মান ইজ্জতর হতা হইলি, হদে ইতারা বেদাতি। ঠিক না বেঠিক? ওরা বড় গরি হন। ঠিক না? হোসাইনি কনফারেন্স গইল্লি হদে ইতারা বেগ্গুন শিয়ে। গাউসুল আজম মাইজভান্ডারীর হতা হইলে এত্তে হদে মাজার পূজা গরে। ও মারে, এক্কানা বড় গরি মাতন না। তিয়া কিত্তে লাইগ্গুন দে? হোসাইনি কনফারেন্স। হয়তো হোসাইন, যারা হোসাইনর জিকির গরে, উন অইলদে বেগ্গুন শিয়ার দল। নাউজুবিল্লাহ বলবেন না? আরেক্কানা জোরে গরি হন না। এবার কুদরতের জিজ্ঞাসার মধ্যে দুটো চাইব। প্রথম একটা চাইলাম, কেউ উত্তর দিতে পারলেন না। আমার মিডিয়ার একজন ভাই আমাকে বেশি ভালোবাসে, আলা হযরতের নাতগুলো অধিকাংশ মুখস্থ করে ফেলেছেন। সুবহানাল্লাহ বলেন না। এই জন্য এলান দিতে হয়। বন্ধুরা আমার, সরাসরি মুনিবের দরবারে গেলাম। মাওলায়ে করিম, সারা বিশ্ব জগতের মধ্যে সেরা দামি, দামির মধ্যে তুমি কি বানাইলে? আমার আল্লাহ বলতে লাগলেন, إذ بعث فيهم رسولا। একটু জোরে বলবেন না সুবহানাল্লাহ? কে কে, এত কষ্ট লাগে না হনো? আইজো বুঝন নয়? إذ بعث فيهم رسولا, স্বর্ণ ন, চাঁদি না, রূপা না, হীরা না, মণি না, মুক্তা না, মা না, বাবা না, প্রেসিডেন্ট না, মন্ত্রী না, এমপি না, বাংলাদেশের ভূখণ্ড না। মৌলা কি? আল্লাহ এলান করতে লাগলেন, ঈদে মিলাদুন্নবী। ঈদে মিলাদুন, শিরিক গইল্লাম না হনো? ওই ফাল্লা। আঁই হদ্দে না, আল্লায় হদ্দে। ইয়া দুনিয়ার জগতর ভিতর যত দামি সম্পদ, সেরা দামি কি? 570 খ্রিস্টাব্দে 12ই রবিউল আউয়াল, সুবহে সাদেক, সোমবার, পৃথিবীর জগতে আমার নবীর আগমন। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ? আরো জোরে। কেউ যদি বলে, "হুজুর, আমরা মানি না, 8 তারিখ", আমি বললাম 8 তারিখ। কেউ যদি বলে, "হুজুর, মানি না, 14 তারিখ", আমি বললাম 14 তারিখ। আল্লাহর কোরআন তারিখ নির্ণয় করে নাই। যেই দিন আমার প্রিয় মাহবুব বাবা আব্দুল্লাহর পেট দিয়ে, মা আমেনার পেট দিয়ে দুনিয়ার জগতের মধ্যে আগমন করলেন, আল্লাহ বলতে লাগলেন, ও জগৎবাসীরা, সবচাইতে বড় দয়া, সবচাইতে বড় মেহেরবানি, সবচাইতে বড় করুণা, আমি আল্লাহ অনুকম্পা করলাম। মৌলা কি দিয়ে? আমার কলিজার টুকরা রসুল আদম বানাবার 14,000 বছর আগে যেই মুস্তফাকে তৈরি করে কুদরতের কোলের মধ্যে রেখে দিলাম, খাজা আব্দুল মুত্তালিব কাবা শরীফের গিলাফ ধরে ধরে কান্না যখন আরম্ভ করে দিলেন, মৌলা রে, ومبشرا برسول يأتي من بعدي اسمه أحمد। ইয়া বারি ইলাহ, হযরতে ঈসা রুহুল্লাহর তৌরিত, জবুর, ইনজিল কিতাবের মধ্যে, ইনজিল কিতাবের মধ্যে স্পষ্ট করা হলো, এমন একজন নবী, যার আখেরি নবী, যার পর করে আর কোনো নবী আসবে না। ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين। আমার নবী গেয়ে দিলেন, أنا خاتم النبي لا نبي بعدي। আমি শেষ নবী, আমার পরে আর কোনো নবী আসবে না। আল্লাহ এলান করে দিলেন, ইয়া রাসূলুল্লাহ, খাজা আব্দুল মুত্তালিব মুনিবের দরবারে যখন দুই হাত তুলে ফরিয়াদ, চোখের পানি ছেড়ে দিলেন, কাবা শরীফের দোহাই, কাবার চাবি যখন খাজা আব্দুল মুত্তালিবের হাতে চলে আসলো, মৌলা, ওই আখেরি নবী অন্য কোনো বংশ দিয়ে দিবি না, আমার বংশ দিয়ে দান কর। একটু জোরে বলবেন না সুবহানাল্লাহ। আমার আল্লাহ এলান দিলেন, খাজা আব্দুল মুত্তালিবের কান্না, আমার ঘরের দোহাই, যখন আমি মুনিব পেয়ে গেলাম, থাকতে পারলাম না, আমার কলিজার টুকরা রসুলকে তোদের মাঝে দিয়ে দেওয়াটা হলো সবচাইতে বড় দামি সম্পদ। জোরে বলুন সুবহান। আজকে মইনিয়া যুব ফোরামের ভাইরা, বুলবুলি পাড়া জমাদার বাড়ি শাখা কি করলেন? লাইটিং, প্যান্ডেলিং, স্টেজিং, বিশ্বের মধ্যে ধাওয়া পাল্টা ধাওয়া চলতে লাগলো। কেন করা হলো? এবার দ্বিতীয় রিসার্চ করতে গেলাম, আর প্রশ্ন করছি না, বলতে পারবেন না। মুনিবের কাছে গেলাম, আল্লাহ, দ্বিতীয় সেরা দামি বিশ্বের জগতের মধ্যে তুমি কি বানাইলে? আজকে হোসাইনি কনফারেন্স বলে না বলে পারা যাচ্ছে না। ইয়া বারি ইলাহ, দ্বিতীয় নম্বর দামি, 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 সেরা দামি যত বানাইলে, দ্বিতীয় সেরা দামি মৌলা তুমি কি বানাইলে? একবার জানতে মন চাই, একবার শুনতে মন চাই। আমার মুনিব বলে দিলেন, এই জগৎবাসীরা, কোরআন তেলাওয়াতকারীরা, মইনিয়া যুব ফোরাম, বুলবুলি পাড়া জমাদার বাড়ি শাখার বন্ধুরা, খবরদার, সবকিছু ভুলতে পারলেও ইমামে হোসাইনকে ভুলতে পারবা না। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। সালাতুন ইয়া সালাতুন ইয়া রাসূলুল্লাহ। یہ محفل میں آ جا کہ آنے کی محفل، یہ محفل ہے قسمت جگانے کی محفل، جگانے کی محفل۔ صلاۃ یا বন্ধুরে, কোরআন শরীফ বুঝি ন ফারস দে, আজিয়া সুন্নি অলর ভিতর, বাতিল ফিরকার ভিতর গড়া ধসা চলের। যারা আশেকে রসুল, ইতারা ভিন্নতার মধ্যে যাই ন ফারে। কিয়া আল্লাহর কোরআনত আয়াত ন, পারা ন, সুরা ন। আঁরা আহলে সুন্নত ওয়াল জামাতর ইমান অইলদে ہمہ قرآن بہ توصیفِ محمد، ہمہ قرآن بہ توصیفِ محمد، بر او نازل چہ گویم وصفِ احمد۔ صلاۃ یا আল কোরআনের সব হরফে নূর নবীজির শান। আল কোরআনের সব হরফে নূর নবীজির শান। দেখবো মোরা থাকে যদি অন্তরে ঈমান, নবী মোদের জান, নবী মোদের প্রাণ, নবী মোদের। এই কারণে সামনে একটু অগ্রসর হয়ে জিজ্ঞাসা করতে গেলাম, মৌলাজি, সারা বিশ্বের জমিনে সেরা দাম মুস্তাফার ঈদে বিলাদত মিলাদুন নবী বানাইলে কোরআন থেকে পেয়ে গেলাম। দ্বিতীয় সেরা দামি কি বানাইলে? অনেকদিন রিসার্চ করলাম, আল্লাহর কোরআনে যখন আহলে বাইতে মুস্তাফার প্রেমের আয়াত পেয়ে গেলাম। সুবহানাল্লাহ বলবেন না? قل لا أسألكم عليه أجرا। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ? قل لا أسألكم عليه أجرا إلا المودة في القربى। একটু জোরে বলবেন না সুবহানাল্লাহ? এটা কি আমার পকেট থেকে না কোরআন থেকে? অনেকদিন রিসার্চ করলাম, মৌলায়ে করিম, দ্বিতীয় সেরা দামি হুসাইনি কনফারেন্স, মইনিয়া যুব ফোরাম, বুলবুলিপাড়া জমাদার বাড়ি শাখা। মৌলারে, 1450 বছর পরে রাঙ্গুনিয়া তারার বুলবুলিপাড়ার ফোমরার মা বোনরা, বাবা ভাইয়েরা, অর্থ, স্বার্থ, ধন, দৌলত, পারিশ্রমিক, দৈহিক, কায়িক, আর্থিক সবকিছু ইন্তজাম দিয়ে হুসাইনি কনফারেন্স সাজাবে। আমার নবী বললেন, আমি জানতাম, ইয়া বারিলা, 1450 বছর পরে আমার উম্মতের নারী পুরুষ ডায়াবেটিস রোগী হবে, ব্লাড প্রেশার রোগী হবে, দাড়ি পাকনা হবে, চুল পাকনা হবে, দাঁত পড়ে যাবে, ধরাশায়ী রোগী হবে। হাসান রেজাকে দাওয়াত দেবে, সাইফুদ্দিন বাবা তারিখ পাল্টাবে, অঝোর ধারায় বর্ষণী হবে, রাষ্ট্রীয় গোলযোগ থাকবে, প্রাকৃতিক গোলযোগ থাকবে, মানুষ আসবে না। বলে যে, না, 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 আল্লাহ, আমার উম্মত তো ডায়াবেটিস রোগী, ব্লাড প্রেশার রোগী, বয়স কম, শক্তি কম, আমল দিয়ে, নামাজ দিয়ে, রোজা দিয়ে, হজ দিয়ে, যাকাত দিয়ে জান্নাত যেতে পারবে না। মওলা, আমার উম্মত যদি জাহান্নামে যায়, আমি মুনিব মওলার পক্ষ থেকে রহমতাল্লিল আলামিন হলাম। মওলা, এটা কোন ধরনের রহমতুল্লিল আলামিন? ইয়া রাসূলুল্লাহ, কান্না বন্ধ করে দিন। আপনার চোখের পানির কারণে আরশ কম্পন আরম্ভ হয়ে গেল। আমি জিবরিল পাঠিয়ে দিলাম, আমার জিবরিল, আমার মুস্তফাকে নিষেধাজ্ঞা লাগিয়ে দাও, আজ থেকে যেন কান্না না দেয়। আমার নবী আরো কান্না বাড়াইয়ে দিলেন। জিব্রাইল, তুমি কেমন করে কাটা ঘায়ের মধ্যে লবণের ছিটা লাগাইতে আসলে? আমার নবীর কান্না বেড়ে গেল। এক রাওয়ায়েতে মুফাসসিরে কোরআন লিখতে লাগলেন, জিবরিলের চোখেও পানি এসে গেল। ইয়া রাসূলুল্লাহ, আপনার কান্না দেখে আমি জিবরিলও টিকে থাকতে পারছি না। আল্লাহর আরশ কম্পন করতে লাগলো, আপনার চোখের পানি বন্ধ করে দিন। জিব্রাইল, 1450 বছর পরে আজকের 21শে আগস্ট 2024 সনে আমি নক দর্পণে দেখতে লাগলাম, এই বুলবুলি পাড়ার জমাদার বাড়ি শাখার মইনিয়া যুব ফোরাম আওলাদে রসুলের নামে সংগঠন করে মাইজভান্ডারিয়া পতাকা হাতে নিয়ে নারী পুরুষরা পাগলপারা হয়ে যাবে, বিদেশ ছেড়ে চলে আসবে, ব্যবসা বাণিজ্য বন্ধ করে দেবে, আরামের বিছনা ছেড়ে দেবে, আত্মীয়তার বন্ধন ত্যাগ করবে, ঘন্টার পর ঘন্টা আওলাদে রসুলের প্রেম হোসাইনি কনফারেন্স বানিয়ে জীবন থেকে কোরবানি দিয়ে দেবে। এ মুনিব মাওলা, ওই উম্মতদের মধ্যে একজনও যদি জাহান্নামে থাকে, আমি ওয়াদা নিতে হয়, আল্লাহর ডিডের মধ্যে তুমি সিলমোহর সাক্ষী দিয়ে দাও। ইয়া রাসূলুল্লাহ, আপনাকে কেমন ডিডের মধ্যে সাক্ষ্য করব? আমার একজন উম্মতও জাহান্নামে থাকতে পারবে না। মাওলা, যতক্ষণ পর্যন্ত আমার একজন উম্মতও জাহান্নামের আগুনে থাকবে, অতক্ষণ আমি রসুল জান্নাতে কদম দেব না। হায়, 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 হায়। সালাতুন ইয়া। সালাতুন ইয়া রাসূলুল্লাহ। کلمہ توحید ہے تیری شہادت اے حسین۔ کلمہ توحید ہے تیری شہادت اے حسین، تو نہ ہوتا تو نہ رہ جاتی صداقت اے حسین۔ صلوٰۃ یا تیری قربانی نے زندہ کر دیا اسلام کو۔ تیری قربانی نے زندہ کر دیا اسلام کو، وہ رہے گا تا ابد تیری بدولت اے حسین، وہ رہے گا تا ابد تیری بدولت اے حسین۔ صلوٰۃ یا احتمال آنے کا ہے پھر سے یزیدیت کا دور۔ احتمال آنے کا ہے پھر سے یزیدیت کا دور، پھر جہاں والے کو ہے، پھر جہاں والوں کو ہے تیری ضرورت اے حسین، پھر جہاں والے کو ہے تیری ضرورت اے حسین۔ صلوٰۃ یا۔ ہائے، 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 ہائے۔ ملت اسلام کو ملتا ہے ایک درس حیات۔ বলবেন না সুবহানাল্লাহ? ইন কি তর্জমা গরন ফরিবো না? মা গরন ফরিবো ফাল্লা। একবার ইজি না? ملت اسلام کو ملتا ہے ایک درس حیات، کیسے بھولیں، کیسے بھولیں ہم تیرے یوم شہادت اے حسین، کیسے بھولیں ہم تیرے یوم شہادت اے حسین۔ صلاۃ یا حال میرا کچھ بھی ہو، لیکن عقیدت ہے یہی۔ যারা আইস্যুন, হত্তর ফোয়াইল্লে অন। যারা আইন ন ফারে, হত্তর ফোরা ফোয়াইল্লে। ঠিক না? তো ইতারারে কি হইবেন দে বা? গুমুর ফল, বউর ফল। নমাজ গোস্ব যাইবো আল্লাহ। দরা ফুদ্দা আঁধা ফইবেন দেরি। ঠিক না বেঠিক? মার্কানা বড় গরি হন না। আঁধা, ওমা, দরা ফুত তো বিষ নাই ওয়া। কেউ আতে মারে, কেউ ঠেঙে মারে লাথি। ঠিক না বেঠিক? কি নাই দেই? আর জোরা ফুদ্দা দারাই সাবর বাইচ্চারে ছোড মিক্কা অইলো, অ বাজি খবরদার ডাগো ন যাইস। কিয়া হদে ফেঁত গরি মারি দিবো। ঠিক না বেঠিক? বিষ আছে না নাই দি? এতাল্লাই দরা ফুদ্দা আঁধা ফর হনো দাম? তে এই এলাকাত ফোঁড়ার জমিনত যারা দরা আফ আঁধা আফ, উন আইত ফারিবো না? আর যিবা জোরা ফুদ্দা দারাই সাব, বড় গরি হন না। عید میلاد النبی ہے، دل بڑا مسرور ہے۔ عید دیوانوں کی تو 12 ربیع النور ہے۔ عید میلاد النبی ہے، دل بڑا مسرور ہے۔ বড় গরি সুবহানাল্লাহ ন হইবেন? এতাল্লাই হই দে বাপ, মিলাদুন নবী গরো দেন, নবীর মাহফিলত আই দেন, আল্লায় যিবারে ধরিয়েরে আনাই, মুস্তফায় যিবারে গোলাম বানাই ফার গরাই। এক্কানা বড় গরি সুবহানাল্লাহ হন না। আল্লাহ আঁরা বেক্কুনরে নবীর আওলাদর মাহফিল বুঝিবার তৌফিক দান গরো। আঁই কিন্তু ফাঁকে ফাঁকে ডাক্কি দিন, ফাঁকে ফাঁকে ওয়াজ গরি ফেলাই, ঠিক না বেঠিক? বন্ধুরা, বাবারা, ভাইরা আমার, সরাসরি নেমে গেলাম। দামির মধ্যে সেরা দামি মিলাদুন নবী পেলাম। দ্বিতীয় সেরা দামি, মাওলা কি বানাইলে? আমার প্রিয় রসুল মক্কার জমিন ছেড়ে হিজরত করে যখন মদিনাতুল মনাওয়ারায় নুরানি কদম রাখলেন, আমার মুস্তফা চারিদিকে ইসলামের তবলিগের দাওয়াত পড়ে গেল। আমার জিবরিল আমার মুনিবের দরবারে আপিল করে বসলেন, মৌলাজি, তোমার মাহবুব তো সেরা কান্নার মধ্যে পড়ে গেলেন। জিবরিল কেন? আমার মুনিবের কাছে জিবরিল গুত্তা দিয়ে শেকায়ত করলেন, আমার রসুল কাসেম তৈয়ব তাহের নিজের সন্তানদেরকে ছেড়ে আওলাদে পাক নিজের সন্তান বানাইলেন মা ফাতেমার সন্তান ইমামে হাসনাইনে করিমাইন, ইমামে হাসান হুসাইনকে। আল্লাহ বলতে লাগলেন, জিবরিল, এখনো তুমি আমার নবী চিনতে পারো নাই। জিবরিল, তোমাকে হরণ বানাইলাম, তুমি কি বুঝবে, তুমি কি জানবে? আমার এমন রসুল কুদরতের হাত দিয়ে বানাইলাম, যার মতন করে কোন জাত বিশ্বের জমিনে আমি এখনো বানাই নাই। জোরে বলুন না সুবহান। এই জন্য আহলে সুন্নাত ওয়াল জামাতের ঈমান হলো, لم يأت نظيرك، لم يأت نظيرك في نظر مثل تو، نشد پیدا جانا، مثل تو نشد پیدا جانا۔ جگراج کو تاج تورے سر سو ہے، جگراج کے تاج تورے سر سو ہے، تجھ کو شہِ دو جانا ہے تجھ کو، شہِ دوسرا جانا۔ উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। চোখে পড়ে না কেহ তোমারি মতন, চোখে পড়ে না কেহ তোমারি মতন, তুলনা তোমারি নাহি জানি। ঠিক কিনা? চোখে পড়ে না কেহ তোমারি মতন, তুলনা তোমারি নাহি জানি। বিশ্ব রাজমুকুট তোমারি শিরে, বিশ্ব রাজমুকুট তোমারি শিরে, রাজা অধিরাজ তোমাকে জানি। একটু জোরে বলেন না সুবহানাল্লাহ। সাগর মাঝে আমি ঢেউ ভীষণ, ঘূর্ণিঝড় কবলে পড়েছি এখন, ঘূর্ণিঝড় কবলে পড়েছি এখন, নিরাশ্রয় আমি ডাকি যে তোমায়, নিরাশ্রয় আমি ডাকি যে তোমায়, ভিড়ায়ে দাও কূলে মোর তরণী, হা, ভিড়ায়ে দাও কূলে মোর তরণী। আরেকটু জোরে বলবেন না সুবহানাল্লাহ। আল্লাহ তোমার মাহবুবকে কত পাওয়ার দিলেন, আর বাতিল ফিরকার গোষ্ঠীরা বলে, আজকে আজিমুশ্শান হুসাইনি কনফারেন্স, 61 হিজরির 10ই মুহররম কারবালার জমিন ছিল। নবী যদি জিন্দা হয়ে থাকে, মদিনার জমিনে ঘুমাইলেন কেমন করে? ইমামে হুসাইনকে বাঁচাইতে পারলেন না কেন? ওমা, বড় গরি নাউজুবিল্লাহ হন না। আর এক্কানা বড় গরি হন না। ওবা, ভাষা কি শেষ গরি ফেলিম না হন? ওবা, এইল্লা গরি ন মাতিলে ফাইত্তাম না। বেগ্গুনর লাই বডি, আল্লাহ আঁরে বডি ন লাগে। আলহামদুলিল্লাহ হন না। যত গুতইয়্যি, তত মাহফিল বাজি, রসাক্ত শরীর, খোয়ান গরিত্তে জমায়। আল্লাহ আঁরা বেগ্গুনরে কবুল গর। ওয়াজ গরানি ন আইদ্দে বাজি, আইজো চেয়ার তিয়াই লইয়্যি। সামান্য বৃষ্টি ফরেদ্দে ঘরত দড়ি কেনে লাগিল? এই বউ কি আঁর হবরত যাইবো না? এই মা আঁর হবরত যাইবো না? বাফ আঁর হবরত যাইবো না? ফোয়া আঁর হবরত যাইবো না? বন্ধু বান্ধব আঁর হবরত যাইবো না? খোদার কসম, হইলজার টুরা যিবার নাতি শহীদ গরি দিয়্যে, সুবহানাল্লাহ। আইজো শেষ ন গরি তো। মাত্র 1 ঘন্টা ফার অইয়্যে দে না, না, আমার মা 1.5 ঘন্টা অইবো। বেশি না, 1 ঘন্টা অইয়্যে দে, মানে, ন? নদিনের আড়ারি বাগা। আঁই তো অনর ডাগর মানুষ। আসল হতা ফাঁস গরিবার লাই যাইবো যে কনফারেন্স দেখি, আঁরো মইন বাবা, যিবা অবাজি আঁরে নিজর জবান খুলিয়ারে, "ও ফুত, তুই কেনে মদিনা শরীফ আঁরে তোয়াই ধরি ফেলালি?" সুবহানাল্লাহ। শুধু তোয়াই ধইজ্জি দি ন, আঁর সরকারর দরবারর মধ্যে অ্যাপ্লিকেশন গরাই। আঁই যেদিনত্তুন মইন বাবার মুখদি বাইর গরাইত থাইজ্জি, কুট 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 আঁসি, আঁরো সাইফুদ্দিন বাবার ফোয়া দুনুয়া, শাহজাদা দুনুজন উনতে ইয়া বড় অইয়্যে দে না। এত্তে দুনুয়া তুত্তুজ্জে, ধরন না, বেশি ঊর্ধ্ব সংখ্যা 7-8 বছর বয়স। সুবহানাল্লাহ। বরং আরো একটু হম হম মিক্কে। দুনুয়া দাদার দুনু সাইডে দিতে গিয়ে। সূর্য যেত্তে চেহারাত ফইজ্জে, খোদার কসম, আঁত্তে লাইগ্যে দে কেন, ইবা মানুষ ন। আর আবার খেয়াল গরি দিবেন, হইত্তুন ছুডি আইস্যি আঁই। দ্বিতীয় শেরাত আমি শেষ ন গরি। মনত থাইবো না? আবার আঁর ভাই চেহারা দেইক্যে দে, উম্মা হাসান ভাইরে কি হইলাম? ইবা আর মিক্কা নিলবি। এইল্লা ওয়াজ যদি রাইতভর গরি, আগামী কাইল গরি ফুরাইবো না? আওলাদে রসুল, ইমাম আলী মকাম হুসাইন, সুবহানাল্লাহ। আঁরো বদ্দ অলে, হাক্কু অলে, গালর ফাড়া দিয়েরে হয় দে, নবী যদি এতাইন পাওয়ারর মালিক অয়, তইলে ইমাম হুসাইনরে বাঁচাইত কেন ন ফারে? বাজিরা, আফসোস, আফসোস, আফসোস। আচ্ছা, বুখারী, মুসলিম, তিরমিজি, আবু দাউদ, নাসাই, ইবনে মাজাহ, সেহার হনো কিতাব খুলি দেহাইত ফারিবেন না আঁর রসুলে ইমাম হোসেনরে বাঁচাইবাল্লাই চাইয়ে দে না ঠেলি দিয়ে দে? কিল্লাই? কিরে, আঁরা বেয়াক্কল ভাই অক্কলর হাছে আঁর এক্কান প্রশ্ন। इशारे से चाँद चीर दिया, डूबे हुए हुर को पीर लिया, गए हुए दिन को असर किया, ये तब तमाम तुम्हारे लिए। আর এক্কানা বড় গরি সুবহানাল্লাহ ন হইবেন না? যে প্রিয় রসুল মইয়তকে জিন্দেগি দিতে পারে, 14 তারিখের চাঁদকে দ্বিখণ্ডন করতে পারে, গাছকে হাঁটাইতে পারে, পাথরকে মুখ ফুটাই দিতে পারে, মরা গাছকে শুম ফুড়াইতে পারে, জাহান্নামীকে জান্নাতি বানাইতে পারে। এভাবে বলতে থাকবো, শুনতে থাকবেন। 1,65,000-এর ঊর্ধ্বে যে মুস্তফার মুজিজা, সেই নবীর কিসের মুজিজা বর্ণনা দেব? 24, 2 লক্ষ 60, বেশি আর কম। সমস্ত নবী এক পাল্লায়, আমার রহমতুল্লিল আলামিন নবী আর এক পাল্লায়। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। এই জন্য আলা হযরত খাতামুল আম্বিয়া, হক প্যারা নবী, খাতামুল আম্বিয়া, হক প্যারা নবী, सारे नबियों का आका हमारा, सबसे औला वो, सबसे बाला वो, মৌলারে, আমার মাহবুবকে কেমন নবী বানাইলেন, বিশ্বকে এলান করে দেখ। খবরদার, সমস্ত নবীর মতন আমার নবীকে বলা যাবে না। আমার নবী হলেন সর্দারে আম্বিয়া। তো এক বাক্যে বলতে গেলে, যা সুন্নিদের একদম মুখস্থ আছে, जिसका कोई सानी नहीं, वो नबी, वो नबी, जिसका कोई सानी नहीं, जिसका कोई सानी नहीं, वो नबी हमारा है। मुस्तफा की अजमत का, मुस्तफा की अजमत का हद है ना किनारा है, हद है ना किनारा है। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। রেখে গেলাম, আবার আসবো মঈন বাবার কাছে। দ্বিতীয় শেরাত আমি মুনিবের কাছে জিজ্ঞাসা করতে লাগলাম, আল্লাহ, সেরা দামের মধ্যে দামি 1 নাম্বার আমার মাহবুবের ঈদে মিলাদে মুস্তফা। বিসমিল্লাহির রহমানির রহিম। লাকাদ মান্নাল্লাহ। আল্লাহ হদ্দে সবচাইতে বড় দয়া, বড় মেহেরবানি, প্রেসিডেন্ট ন, মন্ত্রী ন, এমপি ন, মা ন, বাপ ন, লাকাদ, লামও তাকিদ, কদও তাকিদ, মান্নাল্লাহ। আঁই খোদায় সবচাইতে বড় দয়া, বড় মেহেরবানি, বড় এহসান। আল্লাহ হনে গইজ্জে দে? হদ্দে আঁই খোদায় গইজ্জি দে। মওলা কি দি? ইয বাআসা ফীহিম রাসূলা। ফাগি না? দ্বিতীয় নাম্বার দামি সংক্ষেপে অবা। আল্লাহ দ্বিতীয় দামি হারে বানাইলেন? স্বর্ণ চাঁদি রূপা হীরা? হদ্দে না যে। দ্বিতীয় দামি আঁই আল্লাহ বানাই দি। আল্লাহ হন্নান? হদ্দে মক্কা শরীফত্তুন যেত্তে আঁর মুস্তফা মদিনা শরীফ যাইয়েরে কদম রাইক্কে, মদিনাবাসী অলে নবী ফাইয়েরে খুশি অই গিয়ে। নবীর লাই জাগা দরহার, নবীর লাই টিঁয়ার দরহার, নবীর লাই সোনা চাঁদির দরহার, নবীর লাই মণি মুক্তার দরহার, নবীর লাই হীরার দরহার, নবীর লাই জাগার দরহার, নবীর লাই মস্কলর দরহার, নবীর লাই বিভিন্ন আবাসস্থলত যা যা প্রয়োজন মানব হিসাবে ইন বেক্কিন দরহার। সুবহানাল্লাহ। দুইয়ানত্তুন এক্কুয়ারে চঅন, সুবহানাল্লাহ। দীর্ঘদিন নির্যাস গরনর ফরে আল্লাহ ইবা হইল্লা নবী বানাইলা। আল্লাহ হদ্দে, জিবরিল, মদিনার আনসার মুহাজির অল আঁর নবীল্লাই স্বর্ণ চাঁদি রুপা হীরা টিঁয়ার বান্ডিল লই যেঁত্তে স্তূপ দি ফেলাইয়্যে, ফাহাড় ফরিমাণ বেগ্গিন এওয়ার্ড অইয়্যে, উপহার অইয়্যে। আল্লাহ হদ্দে, জিবরিল, দৌড় দিয়েরে আঁর নবীর কদমত যঅ। বড় গরি হঅ না সুবহানাল্লাহ। জিবরিল হদ্দে, ইয়া আল্লাহ, এহন তো হনো সমস্যা নাই, এহন দৌড় দি কিল্লাই নবীর দরবারত যাইতাম? আল্লাহ হদ্দে, ও জিবরিল, আঁর নবীল্লাই স্বর্ণ চাঁদি রুপা হীরা মণি মুক্তা ফাহাড় বানাই ফেলাইয়্যি। আঁর নবীল্লাই মদিনার আনসার মুহাজির অলে, আঁই খোদাই হই বুলি হঅ, আঁর নবীয়ে এক চুল ফরিমাণ সম্পদ মদিনাবাসীর আনসার মুহাজিরে যেন গ্রহণ ন গরে, বড় গরি হন সুবহান। অবুক, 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 অবুক। আঁর নবীর হাজরতে জিবরিল আইস্যে। জিবরিল দৌড় দিয়েরে হর, ইয়া রাসূলুল্লাহ, গোডা ফাহাড় ফরিমাণ টাল মারি ফেলাইয়্যে দে আনসার মুহাজির অলে অনল্লাই স্বর্ণ চাঁদি রুপা হীরা, অনরে আল্লাহ হইয়্যে দে এক্কান ন নিবাল্লাই। ইয়া ফেস বাইজ্জে না ন বাইজ্জে? ন মাতে। ফেস বাইজ্জে না ন বাইজ্জে? কিয়া? ফেস হন্দি বাইজ্জে দে? মাইর দিয়ে দে? উয়েস থাক্কি দে? কি দে? হায়, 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 হায়। আঁর নবী হদ্দে, জিবরিল, কি হইলে তুঁই? হদ্দে, ইয়া রাসূলুল্লাহ, সম্পদ ন লইবাল্লাই হইয়্যে দে। হদ্দে, আচ্ছা? হদ্দে, তুঁই কি ন জানো? আঁই নবীয়ে তাইফর জবিনত ফাত্তরর আঘাত হাইত ফারি। আঁই নবীয়ে উয়েস থাইত ফারি। আঁই নবীয়ে আত্মীয়তার বন্ধন ছিঁড়ি মদিনা শরীফ চলি আইত ফারি। জন্মভূমি ত্যাগ গরিত ফারি। উয়েস হাঁস থাইত ফারি। অনিদ্রা থাইত ফারি। উহুদর ময়দানত দন্দান শহীদ গরিত ফারি। তলোয়ার বল্লম নেজার আঘাত লইত ফারি। ও জিবরিল, তুঁই কি এত্তর বেকুব বনি গেইয়্যো না? এত বছর আঁর লই থাকিয়েরে আঁই নবীয়ে বেয়াক হষ্ট বরদাশত গরিত ফারি, কিন্তু উম্মতর চুল ফরিমাণ হষ্ট আঁই নবীয়ে বরদাশত গরিত ন ফাইজ্জুম। জিবরিল হদ্দে, ইয়া রাসূলুল্লাহ, এইল্লা কেন উম্মতর ফোয়া? সুবহানাল্লাহ। তো রসুল কি বুঝে? হদ্দে, আঁই যদি সোনা চাঁদি রুপা ইন ফেরত দি, হীরা ফেরত দি, ইতারা হইবো দে নবী ইবা যেত্তর, এইল্লা উপহার আঁরা দিত ন ফারি। এতল্লাই আঁর নবীয়ে ফেরত দেদ্দে। আল্লাহু আকবার। হায়, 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 হায়। আমার প্রিয় রসুল যখন চোখের পানি আবার আরম্ভ করে দিলেন, জিবরিল দুই চোখের পানি ঠেললেন, ইয়া রাসূলুল্লাহ, চোখের পানি বন্ধ করুন। আমার নবী বললেন, জিবরিল, আমার মনিবের কাছে ফরিয়াদ করো, আমার উম্মতকে যদি স্বর্ণ চাঁদি রূপা হীরা ফেরত দিয়ে দিই, উম্মতের মনে আঘাত পাবে। উপহার চাই না, দোয়া চাই। বন্ধুর বাড়িতে বন্ধু যদি মেয়ের বিয়ে, খতনা, কান ছেদনি বা কোনো কিছু অনুষ্ঠানের মধ্যে উপহার নিয়ে যায়, ওই উপহার যদি বন্ধু বলে, "আমি নেব না", বন্ধু খাবার খেয়ে চলে যায়। যদি আহাইয়ে গরু দরদ ফরে, তিন হরে ফেট ভরে, লফর লফর মারি যাগই দে হদুগ্গুন ন আছে? ইতা হাইবো দে, বন্ধু ইবা হাইবো না হনোদিন? বংশীয় সন্তান যদি অয়, মার ফোয়া অয়, কিরে ও বন্ধু, তুই যেত্তর এত্তর উপহার আনি ন ফারি দেরি, এতল্লা বুলি কি তুই কি গোস্সা অইস দে না? আঁই ঠিক আছে, 1 টিঁয়ার সম্পদ ইয়ান লইলাম। ঠিক না বেঠিক? আর গিন? আঁই, তুই ভাত হা। হামক্কা যদি হানাফি নই, বন্ধু, আঁই তো আসলে ইন ন আনতাম হইলাম। তারফরও আঘাত ফাইবো না ন ফাইবো? তার নবীয়ে হদ্দে, আঁই যেত্তে আঁর উম্মতর উপহার, আনসার মুহাজিরর উপহার, আঁর উম্মত অলে আঁই নবীল্লাই মক্কা শরীফ ছাড়ি দি মদিনা শরীফ থাঅন ফরিবো আঁত্তে। তো আঁত্তে ঘর লাইবো, ভিডা লাইবো, বাগান লাইবো, বউ ফোয়ার দরহার, সম্পদর দরহার। তুই আঁর উম্মত অলে আইন্নি দেরি, আঁই না কেনে হইয়্যুম? আল্লায় হদ্দে, ও জিবরিল, তুঁই আবদার ন গরিবা, তাঁর নবীর মুখত হাসি ফুটাই দিবা। ইয়া আল্লাহ, কি দিয়েরে? হদ্দে, ইল্লাল মাওয়াদ্দাতা ফিল কুরবা। ও রসুল, অনে স্বর্ণ, চাঁদি, রূপা, হীরা, মণি মুক্তা ইন বেগ্গিন ফেরত দি ফেলাইবেন। অনর উম্মতর আনসার মুহাজিরল্লাই আঁই খোদাই এক্কান বড় নিয়ামত বানাই দির, ইয়েন অইলদে দ্বিতীয় সেরা নিয়ামত, ইল্লাল মাওয়াদ্দাতা ফিল কুরবা। ইয়া রাসূলুল্লাহ, অনর আহলে বাইতে রসুল, কারাবতদার যারা, নিকটাত্মীয় যারা, ইতারারে যদি অনর উম্মত অলে মহব্বত গরে, আঁই খোদায় হদ্দি, হীরাত্তুনও মণিমুক্তাত্তুনও বড় দামি সম্পদ অইবো অনর উম্মতর লাই অনর করাবতদার। কনফারেন্স বুঝতে না? ইমামে হোসাইন। সুবহানাল্লাহ। অবুক, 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 অবুক। আরো ইঁত আরো এই মোর্শেদ সাব ইকবাল হোসেন আল কাদেরী, ইঁত বই লই ন যে? স্পেসিফিক হনো তফসিরত চোগত ফইজ্জে না? অনর নাম কি? সরওয়ার। আলহামদুলিল্লাহ। আঁই নিজে স্টুডেন্ট, আল্লাহ, ইবা কি মামলা? তইলে দ্বিতীয় নম্বর সেরা দামি ফাগিনে ন যায়। আল্লায় হদ্দে উম্মতে মুহাম্মদীর লাই দ্বিতীয় সেরা দামি সম্পদ। আজিয়া মইনিয়া যুব ফোরাম বুলবুলি ফাড়া জমাদার বাড়ি শাখায় হোসাইনি কনফারেন্স গইল্লাম দে, ইয়ান কোরআনর আয়াতর আমল গরি ফেলাইয়্যুন। সাহাবী রসুল অল থিয়াই, ইয়া রাসূলুল্লাহ, من هم القرابة؟ এই নিকটাত্মীয় উন হারা? قال رسول الله صلى الله عليه وسلم: علي، فاطمة، وابناهما। আঁর রসুলে এলান গরেদ্দে, আঁর আলী, আঁর ফাতেমা, আঁর ইমামে হাসান। আজিয়া হোসাইনি কনফারেন্স, ইমামে হোসাইন। বড় গরি হঅ না সুবহানাল্লাহ। মনত থাইবো না? এই ওয়াজ আর গরন ফরিবো না? ইন বউত হষ্ট গরি লিপিবদ্ধ গইজ্জি, বউত হষ্ট গরি তালাশ গরি বাইর গইজ্জি। এবার ইমামে হোসাইনর মহব্বতর মামলা। আল্লাহ, ইমামে হোসাইনরে কি আঁর নবীয়ে حسين مني وأنا من حسين، من أحب حسينا فقد أحبني، ومن أحبني كان معي في الجنة। ও খোদা, তোঁয়ার নবীয়ে এত বড় উগ্গা ডিক্লারেশন দি ফেলাইয়্যে, তুঁই খোদার ডিক্লারেশন, সুবহানাল্লাহ হঅ না। আল্লায় হদ্দে, জিবরিল, আঁর নবীর দরবারত যঅ, ইমামে হোসাইন ভালোবাসা, প্রীতি, মহব্বত আঁই খোদার লই হদ্দুর, 1450 বছর ফরে যাই আঁরো মইনিয়া যুব ফোরামে বুলবুলি ফাড়া জমাদার বাড়ি শাখায় হাসান রেজারে দঅত দিবো। অনেকর প্রশ্ন অন্তরত থাইবো, হোসাইনি কনফারেন্স কিল্লাই গইত্তাম? বড় গরি হঅ না সুবহানাল্লাহ। এতল্লাই আঁর খোদার হতা ইয়ান এলান দঅন ফরেদ্দে। নবীয়ে তো নিজর এত বড় পাওয়ার, যিবা মরারে জেতা গরিত ফারে, জাহান্নামীরে জান্নাতি বানাইত ফারে, 14 তারিখর চাঁদরে দুই টুকরা গরি দেখাইত ফারে, 1,65,000-র উঅরে যিবা রসুলর মোজেজা। ইমামে হোসাইন 61 হিজরির 10ই মুহররম কারবালার জমিনত জোহরর নামাজর ফরে আসরর পূর্ব মুহূর্তে যেত্তে শাহাদাতর জাম পিয়ন গরের, ইয়া রাসূলুল্লাহ, অনে হড়ে আছিলেন? আঁরা আহলে সুন্নাত ওয়াল জামাতর ঈমান অইলদে, تو زندہ ہے واللہ، تو زندہ ہے واللہ، تو زندہ ہے واللہ، تو زندہ ہے واللہ، میرے چشم عالم سے چھپ جانے والے، میرے چشم عالم سے چھپ جانے والے۔ صلاۃ۔ ہے رم کی زمیں اور قدم رکھ کے چلنا، ہے رم کی زمیں اور قدم رکھ کے چلنا، ارے سر کا موقع ہے او جانے والے، ارے سر کا موقع ہے او جانے والے، چمک تجھ سے پاتے ہیں سب پانے والے، میرا دل بھی چمکا دے چمکانے والے۔ صلاۃ۔ میں مجرم ہوں آقا، مجھے ساتھ لے لو۔ میں مجرم ہوں آقا، مجھے ساتھ لے لو، کہ رستے میں ہے جاں بجھانے والے، کہ رستے میں ہے جاں بجھانے والے۔ صلاۃ یا বস্ত বাবারা, এইল্লা নাতর কলি ফড়ি রাজ্জে গো বা। এক উগ্গা নাতত্তুন এক্কান এক্কান বাইরে। ইয়া রাসূলুল্লাহ, 1,65,000-র ঊর্ধ্বে, হাজারের ঊর্ধ্বে যার মুজিজা, ইমামে হুসাইন কারবালার জমিনে 10ই মুহররম কোথায় ছিলেন গো রসুল? আমার নবীর এলান, আমি না হয় বান্দা হিসাবে কারো চোখের মধ্যে দুর্বল, আমার মুনিব তো কুল কায়নাতের মালিক, কুন ফায়াকুনের মালিক, যা চাই তাই করতে পারে। একবার খোদাকে জিজ্ঞাসা করো, ও মুনিব মাওলা, ইমাম হুসাইনের মোহাব্বত শুধু আমি রসুল করি না তুমি মুনিবও করো? জোরে বলুন না সুবহানাল্লাহ। আমার মুনিব মাওলা এলান দিলেন, ইমামে হুসাইন কে? কোন হুসাইনের কনফারেন্স? মায়ের কাছে দুই হোঁঠ খুলে চেয়ে বসলেন, আম্মা ফাতেমা, আমি শেরে খোদা মওলা আলীর ছেলে, আমরা তো যুদ্ধাল হব, জান কোরবান করব। অলি ইবা হ বছর দয়? 9 বছর যখন না, অলি ইবা, ন অলি ইবা 90 জন অয়, ঠিক না? যিবা হতুর উড়িবো, ইবা বার ফরফরাই, ঠিক না বেঠিক? ইমামে হুসাইন শহীদ অইবো দেই 7 বছর বয়সত মার হাছে আবদার গরে দে, অ মা, আঁই তো মওলা আলীর ফোয়া, আঁরা তো শহীদরে মায়া গরি, যুদ্ধর শিক্ষা তো এহনত্তুন লন ফরিবো। মারে, আঁরে এক্কান দোধারা তলোয়ার লই দঅ না। অ মা, আঁরে উগ্গা অস্ট্রেলিয়ান ঘোড়া লই দঅ না। অ ফুত, কিল্লাই? মারে, আঁই যুদ্ধ শিখিবার লাই। বড় গরি হঅ না সুবহানাল্লাহ। মা ফাতেমা দুই নয়নর ফানি ছাড়ি দি, ইবা আইজো দোধারা তলোয়ার লইবার টাইম নয়। অ ফুত, তুইও বড়, তলোয়ারও বড় চাই কিনি দিয়ুম, অস্ট্রেলিয়ান ঘোড়া কিনি দিয়ুম। আঁর নবীয়ে হই রাইক্কে দে, আঁর ইকবাল সাহেব ওয়াজ গইজ্জে দে খেয়াল গরির। এ আলী, এ আমার ফাতেমা, খবরদার হুঁশিয়ার, আমার ইমামে হুসাইন, ইমামে হাসান যদি হনো কিছু আবদার গরি বইয়ে, ও আঁর মওলা আলী, ও আঁর ফাতেমা, সাইধ্যর ভিতর যদি থাকে, ফুরন গরি দিবা। তোঁয়ারার সাইধ্যর বাইরে যদি হনো কিছু চায়, তোঁয়ারা দিত ন ফাইল্লে, আঁই রহমতুল্লিল আলামিন মুস্তফার দরবারত ফাটাইবা। এই দুগ্গা প্রশ্ন থিয়ে না নয়। মা ফাতেমা বাফর হাছে আবদার গরি প্রশ্ন গরি ফেলাইয়ে। আব্বাজান, ইমাম হাসান হুসাইনে গুরা ফোয়া, আসমানর তারা চাইলে কি দন ফরিবো না? সুবহানাল্লাহ না। ও মনোযোগ দন। ইতারা আবার শিরিকির ফতোয়া দিবো। ইমাম হুসাইনে যদি আঁর হাছে আসমানর তারা চায়, বাঘর চোখ চায়, আঁই কি দন ফরিবো না? সুবহানাল্লাহ। ইয়া হনে হইয়ে দে ইয়ান? মওলা আলী। মা ফাতেমা হদে, ইয়া রাসূলুল্লাহ, ঠিক তো। হদে, হাছা? আঁই তোঁয়ারারে হইলাম দে কি, আঁর ইমাম হাসান হুসাইনর চোগর ফানি আঁই যেন ন দেখি। হান্নার আওয়াজ আঁর নবুয়তর হানত যাইয়েরে যেন ন ফোঁছে। তো ওই যদি ন ফোঁইছতো চাই, তো গুরা ফোয়া চাইবার আগে দি ফেলান ফরিবো। আঁই তো আসমানর তারা চাইলে দিম না। আল্লাহু আকবার। আমার প্রিয় রাসূল আতিক্কে এলান দি ফেলাইয়ে, মারে ফাতেমা, এ আঁর আলী উনো উনো, ইমামে হাসান হুসাইনে আরশর তারা চাইলো, বাঘর চোখ চাইলো, তোঁয়ারা দিত ন ফারিবা, আঁই মুস্তফার দরবারত ফাটাইবা, আঁই নবীয়ে চাইলে আসমানর তারাও দিত ফারি। আল্লাহু আকবার, আল্লাহু আকবার। কেত্তে শিরিকর ফতোয়া দিবেন না, হন? আল্লাহু আকবার। আচ্ছা, নবীরও বদিন না সম্পদ গিন, তা শিরিক কিল্লা? সম্পদ হার? দলিল কোরআনত আছে না? তো তোঁয়ারা চোখ আঁধাইয়ে দে। আল্লাহর কোরআন ন, সূরা কাউসার। বিসমিল্লাহির রহমানির রহিম। ইন্না আতাইনাকাল কাউসার। আমি মহান আল্লাহ আপনি মহানবীকে মহা সম্পদের মালিক বানাই দিলাম। তো আল্লাহ যদি কেরে মালিক বানায়, তোঁয়াত্তে কা ফেট হরার, তোঁয়াত্তে কা ফেট ছিরি যার গই। ঠিক না বেঠিক? হষ্ট লার না হন? যারাত্তে হষ্ট লার এডে আইবো না? সুন্নি অলে হদিল্লে ওয়াজ গরে দিরি। হতক্ষণ বালা, হতক্ষণ হরাফ। অবা, বউত কেউ ভুল মন্তব্য গইত্তো যাই ইমান হারা অই যার গই দে। আল্লায় হদ্দে আঁত্তে আত নাই, আঁত্তে ঠেক নাই, আঁত্তে আকার নাই। আঁই মুনিবুর সম্পদ বেয়াক্কিন, আঁই অইলাম দে খালিক, আঁর নবীরে বানাই দি মালিক। আলা হযরতর মাঝি কলম। খালেকে কুল نے آپ کو مالک کل بنا دیا، دونوں جہان دے دیے آپ کی اختیار میں۔ আল্লাহ খালেক, আর নবী অইলদে মালিক। এতল্লাই প্র্যাকটিক্যাল অইলদে মেরাজ, থিওরিক্যাল অইলদে কোরআন। কোরআনর মধ্যে গাইয়্যে, মেরাজুন নবী নিয়ারে হদ্দে, ইয়া রাসূলুল্লাহ, ধরন এই ফেটি ইবা লন। ইয়া আল্লাহ, ইবা আঁই কি গইত্তাম? হদ্দে, এডে আঁর খোদার খোদাইর যেতিক্কিন নিয়ামত বাড়াই, ইনর চাবিকাঠি বেক্কিন এডে ভিতরে আছে। বড় গরি হন সুবহানাল্লাহ। خالق کل نے آپ کو مالک کل بنا دیا، انا اعطیناکল کوثر۔ বড় গরি হন সুবহানাল্লাহ। হোসাইনি কনফারেন্স বুলি হন ফরদ্দে, আল্লাহু আকবার। ইমাম আলী মকাম হোসাইন মা ফাতেমার আঁচল ধরিয়েরে হাঁদের দে, চোগর ফানি মুছের। কিরে, আঁর নবীয়ে তো হইয়্যে দে আঁই যদি দিত ন ফারি দে হয়, ঘোড়া আঁত্তে নাই, তলোয়ারও দিত ফাইত্তাম ন, মওলা আলীও নাই, তা কিচ্ছু। যা তুই নানার দরবারে যা। সুবহানাল্লাহ। আর কেন বড় গরি হন। মা ফাতেমা আস্তে গরি উজু গরি মসল্লাত বই গিয়ে, ইয়া আল্লাহ, আঁর ইমাম হুসাইনে কেন গরিবো হইত ফাইত্তাম ন। আতিক্কে যাইয়েরে দেখের দে, আঁর মুস্তফার নুরানি আসরর নামাজ, আখিরি সিজদা, 6 মাস অন্তর অন্তর মসজিদে নববীর খাজুর গাছর শাখা দিয়েরে বানাইতো, যাতে মরমইজ্জা অই যাইতো, 1 বছর বাদে একবার ইন ফরিবর্তন গইত্তো। এনগরি ফাঁক গরিয়েরে দেখের দে আঁর নবীয়ে সেজদাত। ইমাম আলী মকাম হুসাইন হদ্দে, আঁই অরিজিনাল ঘোড়া, নবী হঁত্তে উডিবো, ঘোড়া তো ফাই ফেলাই। সুবহানাল্লাহ। আস্তে গরি গর্দনাত উডি, হানর লতি দুনুয়ানর লই বুজ্জল দুনুয়া লাগাই, গুরা গুরা বুজ্জল তো। আঁর নবীর বাবরি হাডা চুল, ইন্দি ফঁরি মোবারক, ইন্দি চুল বাইর ন অইয়্যে, আল্লাহু আকবার। আঁর নবীয়ে ফঁরি মোবারকত চাপ দি রাইক্যে, কিতাবত তশরিহ গরেদ্দে, ইমামে হুসাইন ডান আতে ধইজ্যে এক বান্ডিল চুল, সুবহানাল্লাহ। এনগরি টানেদ্দে নবী হল্লা ছুড়ি ফেলার, সুবহানাল্লাহ। ইয়াত ঘুরাই, ইয়াতে ধইজ্যে, ইয়াত ঘুরাই। যেন নাকি আঁই অরিজিনাল ঘোড়া ফাই, নবীর হাঁদর উঅরে বই ঘোড়া শিকি ফেলার। হায়, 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 হায়। আঁর খোদায় হদ্দে, জিবরিল, দুঁর দি যঅ। আঁর নবীয়ে তাঁই খোদারে রাজি গরিবার আল্লাহু আকবর হই যদি উডে, ইমাম হুসাইন তো গর্দানত্তুন হাইতে সিতে ফরি যাইবো। যদি ইমাম হুসাইন গর্দানত্তুন ফরে, এ জিবরিল খিয়াল রাখিস, আঁই কিয়ামত বরপা গরি ফেলাইয়ুম। রক্তর নহর যেন তোর ফরত্তুন মেডিত ন লাগে, এক্কান কেশ আঁড়িত ন ফারিবো। যা, আঁর নবীরে হবি দে যতক্ষণ ইমামে হুসাইন গর্দানর মধ্যে বই থাইবো, এতক্ষণ সুবহানা রব্বিয়াল আলা ফরিবো। ইয়া বারি আলম, সূর্য তো ডুবি যাইবো। আঁর খোদায় হদ্দে, যতক্ষণ ইমাম হুসাইন গর্দানত্তুন ন লামিবো, এতক্ষণ সূর্য বিয়া থিয়াই থাইবো। এক্কানা বড় গরি সুবহানাল্লাহ হন। ইমাম হুসাইনর মহব্বত আল্লাহর লয় আছে না নাই? আছে তে নাকি? ও খোদা, 61 হিজরির কারবালার জমিনত শত শত তীর, বল্লম, নেজা, তলোয়ার, টুরো টুরো গোস্ত ছিরি ছিরি ফইজ্যে দে, 4000 সৈনিক দিয়েরে, 22,000 সৈনিক, মাত্র 82 জন আহলে বাইতে মুস্তফারে ঘেরা দিয়ে দে, 4000 সৈনিকে ফোরাত নদীর ফানি, বন জঙ্গলর ইয়েল, কুঁউর, বাঁদুর, বেক্কুনে ফান গরিত ফারিবো। নবী যাতাল্লাই বন্ধ গরি দিয়ে দে। ইমাম আলী আসগর এক ফোঁডা ফানি কেইল্লই ডুবই যদি ফায়, জীবন বাঁচি যাইতো দে। অ খোদা, তুঁই এত্তে হডে আছিলে দে? সুবহানাল্লাহ। অ খোদা, তুঁই মরিবাত্তে হডে আছিলে দে? দুনিয়ার জগতরে শিক্ষা দের দে, খবরদার। ইবা এরে আঁর মুস্তফা। যেত্তে জিবরিল আইস্যে, জিবরিল, আঁই নবীর মহব্বত হডে তুঁই জিজ্ঞাস গরিতে লাইগ্যো দে। আজিয়া মইনিয়া যুব ফোরাম বুলবুলি ফারা জমাদার বাড়ির ইতারা মিলাদুন নবী ইমামে হুসাইনর কনফারেন্স কেনে গইত্তো, সুবহানাল্লাহ। আঁর খোদায় যেত্তে বেয়াক্কিন উনাই দনর ফরে, আঁর নবীয়ে হদ্দে, আল্লায় জিজ্ঞাসা গরের, ইয়া রাসূলুল্লাহ, অনে জবান খুলি এক্কানা হন চাই। এত্তে আঁই বেয়াগ্গিন তছনছ গরি দিয়ুম, বন্ধ গরি দিয়ুম। আঁর নবীয়ে হদ্দে, এইল্লে 1000 হুসাইন থাকিলেও আঁই কারবালার মধ্যে দি ফেলাইতাম। আঁর সমস্ত উম্মত অক্কল বাঁচন ফরিবো। আঁর খোদায় হদ্দে, উম্মত চাইলে তো তোঁয়াত্তে কিছু দন ফরিবো। সুবহানাল্লাহ। কিছু ফাইতো চাইলে, বড় গরি হন না, কিছু ফাইতো চাইলে কিছু দন ফরিবো। আঁর নবীয়ে হদ্দে, অ খোদা হইতে থাক। একবারে ইমাম হুসাইনর শুরুত্তুন শেষ পর্যন্ত এক্কান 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 বেয়াক্কিন গাই দনর ফরে আঁর নবী আতিক্কে মুখ খুল্লি, আতিল হুসাইনা সবর। আতিল হুসাইনা, আল্লাহুম্মা আতিল হুসাইনা। মওলা, তলোয়ার, বল্লম, তীর, নেজা, যত কিছু ফরিবো ফরক। শিরখার দুধর বাইচ্চা কফিন ফরি থাইবো। মরদ ফোয়া বলতে আহলে বাইতে মুস্তফা ন থাইবো। মেইফোনর ওড়না ছিঁড়ি ছিঁড়ি লই ফেলাইবো। হানর দুল ছিঁড়ি রক্তর নহর বয়াই ফেলাইবো। নাহর বেশক ছিঁড়ি ফেলাইবো। মাল লুণ্ঠন গরি ফেলাইবো। আঁই নবীয়ে হইদ্দে, আল্লাহ, তোঁয়ার কুদরতর চোখ ফিরাই ফেলাও। আঁর ইমাম হুসাইনরে ধৈর্যর ফাআর বানাই দও। উ শব্দ যেন ন গরে। ওয়া আজরা, কিয়ামতর ময়দানত এক এক ফোঁটা রক্তর বিনিময় শুধুমাত্র রাঙ্গুনিয়া থানার ফোমরার বুলবুলি ফারা ন, জমাদার বাড়ি ন, কিয়ামত পর্যন্ত আওলাদে রসুলর ইমাম হুসাইনর ভালোবাসা লই যার অন্তরর মধ্যে সামান্যতম প্রেম, প্রীতি, ভালোবাসা থাইবো, ইবার এক এক ফোঁটা রক্তর বিনিময় কোটি কোটি উম্মতর গুনার কাফফারা বানাই আঁই মোস্তফায় জান্নাত লই যাইয়ুম। হুসাইনি কনফারেন্স। আল্লায় হদ্দে রসুল আঁসা না, এতাল্লাই এন ঘটনা ঘটাই দিলাম দে, 61 হিজরির আগে ন ঘটে, কিয়ামত পর্যন্ত এইল্লে ঘটনা আর ন ঘটিবো। খোদার কসম। আঁরা যাইয়ুম গই, অনরা যাইবেন গই। আঁই কসম গরি হইদ্দি, আঁর খোদায় হদ্দে এইল্লে ইতিহাস বিরল ঘটনা ন ঘটে যেন, কিয়ামত পর্যন্ত হুসাইনি শাহাদাতর ঘটনা আর ন ঘটিবো। আল্লাহ এইল্লে গরি কিল্লাই গইজ্যোস দে? হদ্দে 450 বছর বাদে আঁরো মইনিয়া যুব ফোরাম বুলবুলি ফারা জমাদার বাড়ি শাখায় কেনে গইজ্যে? সুবহানাল্লাহ। ইতারা তো আঁরো মইন বাবার ফল বানাইয়্যে আঁই। সুবহানাল্লাহ। মইন বাবা ইবা আওলাদে রসুল ন? আবার আইস্যুম বুলি হইলাম দে ন আঁই? হনো ঘটনা ন হয় আজিয়ে। এক্কান হেকায়ত হই মনরা হাঁদিবেন, আঁইও থাকি ন ফারি আবার। আওলাদে রসুল। মদিনা শরীফত যেত্তে আঁই উডিলাম, দেখিদ্দি সাইফুদ্দিন বাবার ফোয়া দুনুয়া, দুই সাইডেদি দুই শাহজাদা নাতি লই খেলের। সুবহানাল্লাহ। ইবা এন্দি গুট্ঠে, ইবা এন্দি গুট্ঠে। এক্কান হুইল চেয়ারর মতন, ইয়ান হুজুরর গান আলগ আবার। সাধারণ হুইল চেয়ার ন, খুব সুন্দর, খুব মনোরম। তা আঁই যেত্তে মদিনা শরীফর 21 নম্বর গেটদি যাইর, আঁরে হট গরি হদ্দে, আজিয়ে আঁরো মইন বাবা মদিনা শরীফত আছে, জুমা হন্দি ফরের খবর লও। তারা সাতগাইয়া অক্কল তো এক ফাড়ে থাকে। তো হুজুর হড়ে থাইবো? নিশ্চয় এই ফাড়ে উডিবো। হারন হাসান রেজার ভক্তর অভাব নাই। এডে আতিক্কে মাইজভান্ডারি গোলাম হুজুর গই ফাইয়্যে। হুজুর, আরে জি। হদ্দে হুজুর এন্দি আইয়্যন, ওমা হন্দি? হদ্দে মইন বাবা সিঁড়িয়ানেদি আঁরা বউত হষ্ট গরি তুল্লি, এনে উডন মত্তর ফাইবেন, ওমা মানুষর জাম। এডে বাঙালি, পাকিস্তানি, ইন্ডিয়ানি, হদুগ্গুন এডে আঁর মিলাদর ফল, অর্থাৎ মিলাদ তারা আস্তে আস্তে উটু ছাতার নিচে, আসহাবে সুফফার সাইডেদি উগ্গা দেওয়ার নাই, এ বরাবর আঁই মিলাদ গরি। ইতারা আইয়েরে হত্তুন ফিছত্তুন, সাইদি তাড়াতাড়ি জাগা গরি দি, আল্লাহর মর্জি, যার মনে জান মনিবে কবুল গইজ্যে। সাইদি অবা, খুতবা দিবাল্লাই ন উডে। যেত্তে সূর্যর তেজ ইবা আইয়েরে হুজুরর চেহারাত ফইজ্যে। আঁরা এই মুখত্তুন এই মুখে যাইদ্দে হুজুরর কদমত এক্কানা গরি চুমু দিবার লাই, সুবহানাল্লাহ। দেহন মাত্র ফুত, তুই হত্তুন? তুই হত্তে আইস্যস দে? অনে আঁরে চিন্নন না যে? মা, তুই হাসান রেজা ন বা? আঁর ফোয়ারে আঁরে চিনতেন না? কেন ভাষা দেইক্কন নি, আল্লাহু আকবার। কুট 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 আঁসের। তা আঁই আস্তে গরি আঁডুয়া ফেলাই, ফারু চুমু দি, ধইজ্জে আঁরে বেড়াই। আঁর মনে অয় মেশক হত্তুন দিয়ে আতর আল্লায় জানে। এন কেন খুশবু। বড় গরি হঅ না সুবহানাল্লাহ। ইতারা নাতি দুনুজন শাহজাদা আস্তে গরি সরি গিয়ে। দুনুজন চাই লই। ইতারা আঁরে থিয়া গরাই, ও ছোট তো। আঁরে হদ্দে, "এটা তোমার চাচ্চু, সালাম করো।" আঁই তো বাজান হারে সালাম গরদ্দে? উন বেগ্গুন আওলাদে রসুল হইতে মাথাও লাগাই দি ইতারার লই। সিনার লই বাজাই বাজাই। হুজুরে কুট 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 আঁসের। আহ, আওলাদে রসুল কি চাইছন? ফোয়ার আতত কেলা দিলি? বড় গরি হঅন না। ফোয়ার আতত কেলা দিলি? ইয়ারা মইন বাবার তারিফ গরিদ্দি ন, আর হযরত বাজানর তারিফ গরিদ্দি। সাইফুদ্দিন বাবার তাজিম ন, ইমান রাখন, হযরত বাজানর তাজিম। এর হিম্মা হইতে দেইক্কুম দে, আল্লাহু আকবার। অ বাজান, অনর তারিফ হন্দে আঁই ফুছার ন গরির। অন আওলাদে রসুল, আঁই বউত দিন ধরি উগ্গুয়া আওলাদে রসুল মদিনা শরীফর মধ্যে তোয়াইদ্দি। তুই বেজাল ন গরিস, ছোট। তোরে আঁই ফুত ডাক্কি তো, তোর জোয়াব দি ফেলাই তো। না যে, এইল্লে সুযোগ তো জীবনত ফাইতাম নয়। বাজান, আজিয়ে মোক্কম সুযোগ, মুস্তফার দরবারত, মুস্তফার আওলাদ যেত্তে ফাই। অ বাজান, আজিয়ে লিখিত অ্যাপ্লিকেশন ন, অন্তর দিয়েরে অন্তরর অ্যাপ্লিকেশন। অ বাজান, আঁই তো লিপিবদ্ধ গরি ফেলাই। মাইজভান্ডারের মিলন মেলা, অলি আল্লাহর বীজ তলা। মাইজভান্ডারের মিলন মেলা, অলি আল্লাহর বীজ তলা, শেরে খোদা আলীর সদকা দে, ও হযরত কিবলা, শেরে খোদা আলীর সদকা দে, ও মইন বাবা, মদিনার গোলামি, মদিনার গোলামি আমায় দে, ও মইন বাবা, মদিনার গোলামি। স্বর্ণ চাঁদি রূপা চাই না, চরণ ধূলি এই কামনা। স্বর্ণ চাঁদি রূপা চাই না, চরণ ধূলি এই কামনা। ভাঙা তকদির, ভাঙা তকদির জোড়া লাগাই দে, ও মইন বাবা, মদিনার গোলামি, মদিনার গোলামি আমায় দে, ও মইন বাবা, মদিনার গোলামি। খোদার কসম, আতিক্কে কুটকুড়ে আশিক, বকুল নয় বাজাই, যা যা ফুয়া, হইয়ুম, হইয়ুম, হইয়ুম। ইমানর মধ্যে জোশ ফরি গেইয়ে, আবার চুমু দিলাম বড় গরি হন সুবহান। এই মক্কম সুযোগ, আঁই আর আদা লাগাই ফেলাই। ইয়া রাসূলুল্লাহ, যদি আওলাদে রসুল মইন বাবার আরাধনা ইয়ান আঁর অ্যাপ্লিকেশন অয়, অনর দরবারত আপিল, আঁই মদিনাত্তুন বিদায় লইবার আগে আঁর মুস্তফায় আঁর সালাম উন্নে, আঁরে হঅন ন ফরিবো, আঁরে সরাসরি জোয়াব দঅন ন ফরিবো। খোদার জাতর কসম, ইয়া রাসূলুল্লাহ, হনো এক্কান সুরতে আঁই গোলামর বাচ্চা গোলাম আখেরি মিলাদ গইজ্জুম। ওই মিলাদর জোয়াব অনে নবীয়ে দিবেন। হনো উগ্গুয়া সুরতে আঁর হাছে ফোঁছন ফরিবো সংবাদ। এই অ্যাপ্লিকেশন গরি ফত্যেক দিন 12টার ফরে যেত্তে মদিনা শরীফর চারি কিনাদ্দি গুম্বদে খদরা চাই চাই, চোগুর ফানি ফেলাই ফেলাই, অঝর ধারায় সালাম দির। খোদার কসম পাগল আরেফ লাহুরির মাধ্যমে আঁর নবীয়ে মুরাকাবাত্তুন তুলি ফাটায়, আরেফ জলদি বাহের নিকল যাও। کچھ عاشقوں کی طرف سے ہم پر سلام پیش ہو رہا ہے، تم بھی ساتھ مل کے سلام بھیج کے آؤ۔ এক্কানা বড় গরি না, সুবহানাল্লাহ। আরেক্কানা বড় গরি হন না। বউত দিন রিচার্জ গরি চাইলাম দে ইবে মঈন বাবার যে সনদ আর হুজুরুর মারফতে অ্যাপ্লিকেশন গইজ্জিলাম। এই বছর আঁর মুস্তফায় আঁরা 17 জন, উগ্গা মাইয়া আছিল 45-র ঊর্ধ্বে বয়সী। পর্দা দিয়ে আঁরার ফিছে ফিছে ফত্তিদিন রাতি বেলা চুরি গরি ন ফাইত্তো। ইবা আঁর নবীর বড় আশেকা। যেঁত্তে মুস্তফার দরবারত যাইবাল্লাই বাইর অইতাম, ইবার মনে রাইত দিন ঘুম ন যাইতো মাইয়াফুয়া ইবা। শুধু ইয়া নবী সালাম ফরিবাল্লাই। আল্লাহু আকবার। যেহেতু বাদ দি, মাইয়াফুয়া ইবারে 10-20 হাত দূরে গরি হাঁডাই দি আঁরা আঁর নবীরে সালাম দিতাম। আরেফ লাহুরি, আঁত্তুন 2-3 ইঞ্চি লাম্বা অইবো আরো। পাকিস্তানি, লাহুর বাড়ি। আতিক্কে দুঁরিয়াই বেড়াই ধরি, ইক্কেতে, ইক্কেতে, ইক্কেতে। ফইল্লে 1 নাম্বারর মধ্যে উঁয়ারে মিলাদ গরি সরাসরি, حضرت آپ کا نام کیا ہے؟ بیٹا۔ এন্দি হজরত হইয়্যি, এন্দি বেটা হইয়্যি। আঁত্তে আতিক্কে ডিফিকাল্ট, আরো কিছু রাজ আছে, সময় বাড়িবো দে ন হই দি, আরেক সময় দর দিলে না তে। আল্লাহু আকবার। بابا، ہمارا نام کی کیا ضرورت؟ بیٹا، تم پہلے بتاؤ، تم کہاں کا رہنے والے؟ آخر ہم دے بتانا کچھ نہیں، ہم بنگالی ہیں۔ سبحان اللہ۔ بنگالی؟ تو بنگالی ایسا کیسے اردو تلفظ کرتے ہیں؟ ارے حضرت جی، وہ بنگالیوں کے لیے کوئی سختی نہیں ہے۔ بہت ایزی معاملہ ہے بنگالیوں کے لیے، ہر زبان میں بات چیت کرتے ہیں۔ ہائے، پر ہم لاہوری ہوں۔ تو آپ رو رہے کیوں؟ جب بتاؤ پہلے، تمہارا نام کیا ہے بیٹا؟ تو ہم نے آپ کو زبان سے نکلا کہ ہم بیٹا ہوں تو آپ میرا بابا ہو۔ سبحان اللہ۔ تو بتائیے، پوچھنا کیوں؟ وہ جب بیٹا ہم آیا نہیں، ہم کو بھیجا گیا۔ ہم آیا نہیں، ہم کو بھیجا گیا۔ حضرت جی، کس نے بھیجا؟ تو مصطفیٰ نے بھیجا۔ میں ریاض الجنہ میں مراقبہ کرتے رہا، اسی وقت مصطفیٰ کو دیکھ رہا ہوں، خود مصطفیٰ نے سلام کا جواب دے رہا ہے۔ بہت جلوہ افروز ہو کے مجھے بتایا، عارف تم باہر نکل جاؤ، کچھ حضرات کی طرف سے، عاشقوں کی طرف سے مجھ پر سلام بھیج ہو رہا ہے، ان حضرات کے ساتھ تم مل کے سلام بھیج کر۔ জোরে বলবেন না সুবহানাল্লাহ। এত্তে হইলজা কি এডে থাইবো না? গড়াই গড়াই হাঁদন শুরু গরি, আল্লাহু আকবার। কি হলি তুই? আরে بیٹا، یہ رونے کا بات نہیں، یہ عید کا معاملہ ہے، خوشی کا معاملہ ہے۔ پہلا خوشی ہمارے طرف سے، تم فرق مت کرو۔ 100 ডলার প্রথমে ফকেটত তুইল্লো, আঁর ফকেটত দিয়ে ঢুকে। تمہارا باوجود مصطفیٰ کو دیدار ملا ہم۔ সুবহানাল্লাহ। আরেক্কানা বড় গরি হন না। এহন আঁত্তে একটু সন্দেহ ন যে কিনা, স্বাভাবিক ব্যাপার। এইল্লা ঘটনা তো বড় তাজ্জুব কর। ইয়ান তো মানুষে মানি নিবার বিষয় ন। ফরিয়াদ গইত্তে আছি, আঁর সরকারে যেইল্লা জোয়াব দিবো। যাক, ফাইতে ফেলাই, বড় খুশি লাইগ্যে। اچھا بابا، تو پہلے بتا نا، ہم نے کون الفاظ سے ثنا خوانی کیا مصطفیٰ کو؟ ফইল্লার শের যেত্তে হই ফেলি, আল্লাহু আকবর। আঁর মনে আঁর হইলজা সহ ছিরি ফরি যারগই, সুবহানাল্লাহ। প্রথম নাতর কলি আছিল দি, بخت کا چمکے ستارہ، حاضری کا ہو اشارہ، دیکھ کر روضہ پیارا، پھر کہے غلام تمہارا، یا نبی سلام، یا رسول سلام، یا حبیب سلام، صلوات اللہ، অবুক, অবুক, অবুক। আতিক্কে হইজ্জা টানি ছিঁড়ি ফেলার। ফইল্যা নাতি বেক জান্নাতুল বকি শরীফর ছাতা সতুন যুন আছে, হাম্বা যুন আছে, মাইক দি ফইল্যেও তো রিয়াজুল জান্নাত ফইজ্জন্ত আওয়াজ ফোঁছি ন ফারে। ইবে রিয়াজুল জান্নাত বই। আঁই হাসান রেজায় বখত কা চমকে সেতারা শিয়ার ফইজ্জি দি। ইবে কেনে জানে? হদে খোদার কসম, তোরা সালাম দর, আঁরা তোর নসিব গরি ন ফারি। আঁর নবীয়ে ঢুলি ঢুলি চার ইয়ারে মুস্তফা লই সিদ্দিক আকবররে দেক্কি, ফারুক আজমরে দেক্কি, মাওলা আলীরে দেক্কি, হযরতে উসমান গনিরে দেক্কি, আঁর নবীয়ে ঢুলি ঢুলি তোরার ওয়ালাইকুমুস সালাম ইয়া উম্মতি হই হই উত্তর দের। এক্কানা বড় গরি সুবহানাল্লাহ না। নবী মরা না জেতা? তো যে নবীয়ে গোলামর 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 ফোয়ার এইল্যা যুদি উম্মতর মিক্কে ছায়া দিত ফারে দে হয়, তো ইমাম হোসাইনরে নবীয়ে বাঁচাই ন ফারে দে না? মাতন না। হোসাইনি কনফারেন্স আল্লায় ঘটাই দে 1450 বছর ফরে অনর বুলবুলি ফারা জমাদার বাড়ি শাখানো কিয়ামত ফইজ্জন্ত ইমাম হুসাইনর প্রেমত ফরিয়েরে যারা তেসেলি বানাইবো, খিচুড়ি বানাইবো, গরু জবে গরিবো, ছঅল জবে গরিবো, মইষ জবে গরিবো, মুরগি জবে গরিবো, দুরুস বানাইবো, বিভিন্ন আদান প্রদান গরিবো। ন, ন, 10 তারিখকে দিনত বই মানুষরে হাবাই ন ফাইল্যেও নিজর ফ্যামিলি লইয়েরে হাইবো। ইমাম হুসাইনর হানা সওয়াব ইন ফোঁছাইবো। আঁর নবীয়ে হদ্দে, ওয়া মান বাতা আলা হুব্বে আলে মুহাম্মাদিন কবরাহু মাজারা মালাইকাতে রাহমা। আঁর নবীয়ে হদ্দে, পৃথিবীর জগতত বই গম্বুজর দরকার নাই, দেওয়ারর দরকার নাই, সাধারণ যুদি বুলবুলি ফারার ফোরার জমিনত কবরস্থান অয়, 70,000 ফেরেস্তায় ইবারে মাজার বানায়, নিত্য নতুন ফেরেস্তায়, এক ন, দুই ন, 70,000 ফেরেস্তায় জিয়ারতগাহ বানাইবো। বড় গরি হঅ না সুবহান। আল্লাহ আইবো না হোসাইনি কনফারেন্স? আল্লাহ আঁরারে বুঝিবার তৌফিক দান। এক্কানা বড় গরি হঅ না সুবহানাল্লাহ। কষ্ট লাগে না? কে হোসাইনি কনফারেন্স দেয়? সরাসরি ইমাম হোসাইন। আমিন হন না। আঁই দুইয়ান জিনিস কি? আওলাদে রসুল বেক্কুন। কিন্তু ইমাম হোসাইনে হদ্দে চিরজীবনর শিক্ষা, আঁর 56 বছর 5 দিন, 5 মাস 5 দিনে আঁই বিশ্বরে শিখাই দি গেই, আর কিছু বাকি ন রাখি। 30 পারা কালামুল্লাহ শরীফর পূর্ণ তফসির বানাই দি। বড় গরি আমিন হন না। কোরআনও শেষ গইল্যাম, হাদিসও শেষ গইল্যাম। আরো মইনিয়া ফোরামর হক আদায় গইল্যাম। আল্লাহ এই মাহফিলরে কবুল গরক। আর এক্কানা বড় গরি হন। মাহফিল ইয়ান এইল্যা ঝড় বর্ষাতর দিনত, প্রাকৃতিক দুর্যোগত চেয়ার এক্কান দুইয়ান মাত্র বাকি, আর গিনর হক আদায় অইয়ে দে, অনরা খুশি না নারাজ? আর এক্কানা বড় গরি হন। আগামী বছর ইয়াত্তুন আরো সুন্দর অন, আরো ভালা অন, আঁরা চাই না ন চাই? হারা হারা চাই আত তুলন ফরিবো। নারায়ে তাকবীর, নারায়ে রিসালাত, শাহাদাতে কারবালা, ইমাম আলী মকাম হুসাইন। আল্লাহ আঁরা বেক্কুনরে কবুল গরক।